ধরো খাও। মজা করি খাও, চাচা দিছি। কানো বাটা লওয়া যায় আর কি। কয় টেকি সিগারেট খাইরা? পয়লা তো বগলা খাইতাম তোমার 2 টেকা এক প্যাকেট। পরে 20। তে ভিতরে অইছে ইঞ্জেকশন, আর ইঞ্জেকশন অইয়া লিভার ক্যান্সার অই গেছে দামান। ও মাইজি গো, মাইজি, কিতা বুঝিয়া কান্দিরায় তুমি? লিভার ক্যান্সার গো। 8 লক্ষ টেকা তো তোমার থাকার কথা। জ্ঞান দিয়া না নি, জ্ঞানীর জ্ঞান। কি মজা আছে। জি না। তোমারে পান খাওয়ানি যাইতো না, বুঝছো নি? তুমি হেদিন আমার বউরে গিয়া উঠিয়া কইছো। শুনলাম আমার দামান্দর অত বড় বেমার আল্লায় কিলা দিলা, আল্লায় আমার দামান্দরে সুস্থ করউক্কা। যে সিগারেট পান, ইটা খাওয়া তো আমরার লাগি খুব ক্ষতিকর। চাবায়। বুঝছো? তুমি কিতা বুঝবায়? বুঝলাম না, সুমনা বেগম কুতকুতি, তুরা আফে কই থাকি খালি ফুত ফুত করে। ও ভাতিজা, তোমার জিবরা ভালা। মাই গো, ওই দেখো, ওই দেখো, আমার দামান্দর রাস্তার লেবার। আরে, কি বড় বেমার, শুনলেও ডর করে। বাবা, ও যে আমি মাগনা। ইয়া মালিক, অত ডাক ডাকি তোর চাচি মরি গেল না কিতা বে? আমি বুঝলাম না একটা জিনিস। ভাতিজা লিমন, জি চাচা। Come to the point, কিতা? Come to the point. Point. তোমার চাচির গিয়া জপ্পাতি উঠিয়া কইবা, "চাচা যে অত ডাক ডাকইন, তোমার কানেদি কিতা ফুতারে দূরতে যাও চাই। তোমার চাচি লইয়া সকাল যাও।" হি? অন্তা কি আমি গলা ফাটাইয়া ডাকরাম, এর বাদেও দেখা যায় তাই আর না। এ সুমনা, মরি গেছে, মরি গেছে মনো হয়। কিতা অইছে তোমার, হি? ই সকালতি বেলা উদাই গেছো কেনে? না জিন ভূতে ধরছে তোমারে? জিন ভূতে ধরছে না। তুমি জানো না, আমি চা খাওয়ার বাদে আমি কিতা খাই, তুমি জানো না? জানতাম না কেনে জানি, চা খাওয়ার পরে তুমি পান খাও। ই কি জাত পানখুরর গেছে আমি বিয়া বইছি, হি? আমি কুনতা বুঝি না, হি? আমার নসিব অত খারাপ। সকালে, বিকালে, রাইত, দুপুরে, ফজর অক্ত তোমার পান ছাড়া তোমার কিচ্ছু ভালা লাগে না। হ্যাঁ, পান আমার জান, পান আমার প্রাণ। পান ছাড়া মনাই মিয়ার দাঁতে খালি করে আনচান, বুঝছো? পান যদি আমি না খাই, তাইলে শেষ। আমি হায় রে হায়, অলান কষ্ট লাগে যখন আমার মুখো পান না থাকে। আমার কাছে খালি লাগে খালি পান চিবাই আর রস খাই, পান চিবাই আর রস খাই। খাইতে খাইতে একবারে মরি যাই। মরবায়। পান খাইয়া খাইয়া নানি, তুমি মরবায়। খাইয়া যদি মরি যাই, তে তো মরি গেলাম, কিচ্ছু করার নাই। কেউ তো আর দুনিয়া বান্ধি আইছইন না, বুঝছো? অখন full stop, break. চপ্পাত্তি যাওয়ার ফট্টাত্তি আমার তালি লইয়া যাও, ঘরো যাও। মাই গো মাই, মুখ পুরাইতে মরাইতে রাখে না। ভাতিজা, তুমি কওছাইন চাচা রে, অউ যে তোমার যে নয়া চাচা পান খানি হিকাইরাম, তোমার কিতা ভালা লাগে না নি? জি চাচা। ইখান তো তোমার চাচিয়ে বুঝে না। তোমার চাচিয়ে বুঝে না। লইয়া আইরে নি বে। আইয়া। সুবে, সুবে, সুবে। ইয়া মালিক। অত সময় কই আছলায়, ও পান, অত সময় কই আছলায় তুমি কওছাইন, তোমারে মজা করি অখন খাইমু, বুঝছো? আল্লাহ। ও পান রে, ও পান, তুমি আর জান, তুমি আর পরান। তোমারে না পাইলে মনাই মিয়া শেষ, মনাই মিয়ার জানে করে আনছে। পান না খাইলে সময় মতো তোমার দাঁত উতে জিলকা চাবায়। বুঝছো? তুমি কিতা বুঝবায়? বুঝলাম না, সুমনা বেগম কুতকুতি, তুরা আফে কই থাকি খালি ফুত ফুত করে। ও ভাতিজা, তোমার জিবরা ফাল্লার। খাইতায়? জি চাচা। খাওয়াইয়ার, খাওয়াইয়ার বো। চাচা খাইলে। ও দেখা নি গেরান। খাওয়াইয়ার চাচা, উবা, দম লো। ও টিফিন দুধর চাবালে বুঝে পানর মর্ম, কিন্তু তুমি মনাই মিয়ার বউ বইয়া, তুমি বুঝলা না, পান খাওয়াই দেখবা তো কি মজা লাগে। না রে সোনা, আমার খাওয়ার শখ নাই, তুমি পান খাও। আচ্ছা, একটা কথা, তুমি যদি 100 বছর বাঁচো, তে তোমার ইচ্ছা কিতা? ইচ্ছে একটা, শখ একটা। মনাই মিয়া যদি টেনাই মিয়ার ফুয়া 100 বছর বাঁচইন, তাইলে তাইন খালি 80টা বছরউ পানর উপরে তাপা পান খাইয়া যাইবা। হ্যাঁ? আর বাকি 20 বছর কিতা করবায়? আর বাকি 20 বছর পান আতো লইমু আর চুন জর্দা লাগাইমু, লাগাইয়া খালি খাইমু, বুঝছো? মুট অইলো গিয়া আমার 100 বছর জিন্দেগি শেষ। পান খাইতে খাইতে মনাই মিয়া দুনিয়া থাকি বিদায় নিলা। তবে একটা কথা হুনো, কওয়া যায় না, সুমনা বেগম কুতকুতি, যদি না আমি মরি যাই, ই দুনিয়া ছাড়িয়া যাইগি, তাইলে আমার কয়বরর উপরে আনি গোলাপ জল টোলাপ জল না ছিটাইয়া একটু পান, গুয়া, এর বাদে অইছে গিয়া তোমার চুন, জর্দা, ওটা একটু ছিটাইও, যেহেতু ওটার লগে আমার বেশি সম্পর্ক। উপরে উপরে কিতা লাগি ছিটাইয়া দিতাম? তুমি যাওয়ার সময় পান আর গুয়া আমি একলগে দিয়া দিমু, শান্তি মতো অনো বইয়া বইয়া খাইবায়। আচ্ছা গো, দন দিয়া দিলাইস, দিয়া দিলাইস, আরো তোরে খাইলাই। কমাইয়া খাও না। দূর, চিল্লাইস না, চিল্লাইস না। পান খাইতে সুপারি লাগে, আরো লাগে চুন। সাধের পানে জর্দা না দিলে পানে থাকে না তো গুণ। তুমি তো ভাত অলান খাও না পেট ভরিয়া, পান যেলান তুমি খাও। আমার ভাতর পেট না, আমার পেট অইলো পানর পেট, বুঝছো? পান খাইতে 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 দরকার লাগলে মরি যিমু, কিন্তু পান খাওয়া ছাড়তাম না, বুঝছো? অইছে রে সোনা, যেছে তা করো। কিতা ওটা? পান খাওয়াইবা নি? খাইতে নি, জিবরা বাড়িয়া। কিতা রে? তুই দেখি চাচার লগে থাকিয়া থাকিয়া নষ্ট অইছিস। নষ্ট অইলো কিলা? হে? নষ্ট অইলো কিলা? পান খাওয়া হিকে, ইগু নষ্ট না? ধর যা, ধর যা। তুই রাস্তা তুই বুঝোস না। আমার লগে মাতি আমি পারতাম না। যা। শুন, জর্দা দিতাম নি? জি, চাচা। পান খাইবা, বুঝছো চাচা? জি, চাচা। তোমার পান খাওয়ার উস্তাদ লাগে মনাই মিয়া। ধরো খাও। মজা করে খাও চাচা, দিছো। পানর বাটা লওয়া যায় আর কি। ও, এই, এ সুমনা। চিল্লাইও না। দৌড় যা, ভাই। কইবে? তুমি কিতা আমার কাম কাজ করবার লাগি চাই না নি? ওই আর গরো পান গুয়া জর্দা তো আছে। নানা লাগবো। আছে নি কইরায়, আরো এক মাস খাইতে পারবায়। ঠিক আছে, দি আর কি। আটো, আটো। সাধের পান খাইতে সুপারি লাগে, আরো লাগে। মাই গো মাই, এক পানখুর জামাই পাইছি, হি? পান ছাড়া কিচ্ছু বুঝইন না। ও সুমনার বাপ, সুমনার বাপ। দেখো চাই। ওই নু, আরে দিতে নি বামি ডাকাইয়া হুয়ারে ওটা লইয়া, ও অন্য ফালাইয়া থইয়া কুনবায় গেছে। সকাল আইলেও হুয়া ওখান লইয়া বারোয়, ওখান লইয়া বারোয়। ও ওটা করে আর আমারে দিব আইয়া না। বলকে খারাপ টেটর হুয়া। দূর হ, তোমার মাতখান বন্ধ করো। তোমারে কিতা কই? দামান্দর রিপোর্ট তুমি দিতা না নি? যাইতাম তো, তে? যাইতাম, আমি তার টিটি করিয়া যাইমু গো বাড়ি গিয়া। আল্লাহ মাবুদ, গেলে যাওগি দুনিয়াই বান্দিয়া মেঘ আনের। আল্লাহ, দুনিয়াই বান্দিয়া মেঘ আনের তো আমি দেখরাম। অখন কি দিনর কুনু গ্যারান্টি নাই, এমনে থাকি এমনে আন্দারিয়া বুঝা যায় একবারে কালাঞ্জি বালা অই থাকছে। অখন তোর হুয়া ছাড়া আমি যাইমু গিনি, গেলে তো নটারে লইয়া যাইতা। আল্লাহ মাবুদ, বকরি দুনুটা সকাল মানতো নি বেমরার ফুয়ায় বকরি দুনুটা লইয়া বন্ধ গেছে। ইয়া আল্লাহ, ইয়া আলদি খাবাইলি বসাই রে ভাই, আন্দার কথা। কিতা বে, কিতা, কিতা, কিতা দেখার করে দেখা, কিতা হইছে বে? তোমার বকরি দুইটা আমারে দুষ মারিতে কোন ও, বলো? তোমারে বকরিয়ে দুষাইবো, পিঁপড়ায় কুন্দাইবো, মশায় কামড়াইবো। তুমি আমার টাউনে যাইতায় নি, টাউনে যাইতায় নি আমার লগে? টাউনে যাইতাম। তে যাইতে যখন তোর বাপর লগে, তে যাগি, হিনো যাইয়া বাচ্চা তাইস না, ওখান খাইতে, ওখান খাইতে, তোর তো কোনটা দেখতে আলো রে বাবা, তোর পরানে সয় না, খাইবার লাগি পাগল হই যাস। আই দেখো মা, আমি কোনটা লাগি চলতাম না। দেখিস, কুন্দি তো বিলাই তো বা ডেইলি করে, যা, না, মাঝে যাইতাম না। উতান করে টাউনো আমার লগে। না, না। দেখি দামান্দর রিপোর্ট ওখান আনতাম, রিপোর্টও কিতা হয়, দেখি ওটা লইয়া তো আল্লাহ আল্লাহ করে রিপোর্টের লাগি যাইতে নি, রিপোর্টের লাগি। দেখি তার লাগি যাইতা। ও, যাইমু, আমি যাইমু। তে যাও। ও বা হুনো, সকালে ঘুম তো উঠিয়া গরম গরম ভাত রাঁধছি, সেটা ভাত খাইয়া দিবা লাগি। ওই, ওই। তে আইও ঘরে দিয়া, ভাত খাইয়া দিবা নে। যাইমু, খাইয়া যাইমু। আও। ওখান আরো লইয়া দিতাম কি নি। মুশকিল। ভাত আরো লইয়া দিতাম নি। ও, ওখান থাকি আমি তো কইয়া আনছি, ওখান লইয়া। আনতে ওখান লইয়া। বাবা। লইয়া। এ রে, এ রে, যাইবে কি টাউনো? যাইবে কি, যাওয়া শেষ তোর? না, না, তোর না, যাওয়া শেষ। বাবা, আমি তো বালা, আমি তো দিতাম না, দেখো। এই দিন তো দি। আয়। আয়। আচ্ছা। আয়। আল্লাহ, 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 10 গুণ দাঁতে গেল, এটা 10 গুণ দাঁতে গেল। ছি, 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 ছি। আচ্ছা, ও মতই ভাই। কোনটা ভাই? ওই যে সিগারেট খাইরা, কত বছর ধরি খাইরা? 12-13 হইছিল। 12-13 বছর। 12-13 বছর। কয় টেকি সিগারেট খাইরা? পয়লা তো বগলা খাইতাম তোমার। 2 টেকা এক প্যাকেট। পরে বিস্টল, ব্রিগেড, পরে এলডি। এলডি। ও যে 10 বছর ধরি সিগারেট খাইরা, 12 বছর। ও যে 10-12 বছর ধরি সিগারেট খাইরা, একবারে কমও যদি হয় না নি, আমার গেছে লাগের 5-6 লাখ টেকার সিগারেট খাইলি। আরো বেশি টেকা অইবো রে ভাই। ডেইলি মিনিমাম 3-4 প্যাকেট সিগারেট মতো মিয়া খাইন, নাইলে তাইনের ঘুম হয় না। ওরে বাপ রে বাপ, তে তো তুমি 7-8 লাখ টেকার সিগারেট খাইলিছো। ও যে সিগারেট খাইলায়, সারা তো দুমা উড়াইলায়। ই টেকাগুন যদি জমাইতায়, মানে 7-8 লাখ টেকার মালিক থাকলায় নে, টেকাগুনতে বড় লাভ অইলো নে, তোমার উপকার অইলো নে। তুমি সিগারেট খাও নি? না। তুমি যে জাগাত মে সিগারেট খানা, 7-8 লক্ষ টেকা তো তোমার থাকার কথা। জ্ঞান দিয়া নি, জ্ঞানীর জ্ঞান। দিও না আগে মুখে সরে এটা কইলাম। পান খাইতে সুপারি লাগে, আরো লাগে দারোগার, পানখুর। আচ্ছা। এ তারপরে দে, তোর তো জ্বলে কেনে রে? আমি সিগারেট খাইলেও দোষ, এ পান খাইলেও দোষ। কিতা বা মতই মিয়া? কইবা? কিতা করায়? সিগারেট খাইরায় নি? ওই বা সিগারেট খাইলাম। গাঁও তো দুই পিস আছি, মাইনষে উঠিয়া কয় তোমার সিগারেটখুর আর আমারে উঠিয়া কয় পানখুর। রোবা পান এক জনে খাই। খাও, খাও। হ্যাঁ, জর্দা টর্দা আছে রে। সবটা লইয়া। ভাত খাও নি? না, ভাত খাই না। ভাত ও বেসুমটি। ভাতর রুচি উচি নাই। বাবা, হুনো, 8-10 লাখ টেকা বুলে উড়াইলিছি। হয়। তাইন আমার লগে মাতরা। একটা টেকা জমাইতে পারছে না, আমার জ্ঞান দেহে। হুনো, ইতার মানষর মাত হুনিয়া তো লাভ নাই রে ভাই, বুঝছো নি? কথার লগর কথা অইলো গিয়া, যে পান খায় হে বুঝে পান কত মজা, আর যে সিগারেট খায় হে বুঝে সিগারেট কত মজা, বুঝছো নি? তারা তো খায় না, তারা বুঝের না। ও তোমার বাতিজা, বাতিজা, পানো মজা আছে নি? জি চাচা। বাবা, তে আমি একটু খাই তোমার পান, দেখি তোমার পানর মাঝে কি মজা আছে। জি না, তোমারে পান খাওয়ানি যাইতো না, বুঝছো নি? তুমি হেদিন আমার বউরে গিয়া উঠিয়া কইছো, আমি পান খাইতে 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 আমার ভিতর উত্তর জ্বালাইছি, বুঝছো? আমার বউয়ে তিন জাতে তিন নমুনায় মাত মারছে। তোমারে পান খাওয়ানি যাইতো না, বুঝছো? বাবা, মনাই মিয়া সাব, ইগুরে আমার কান্দাত জাগা অওয়া দেয় না, বুঝছো নি? লগও ছাড়ে না আমার, বেহায়ার বেহায়া। দূর মিয়া, তুমি আমার কান্দাত আও না, আমি তুমার কান্দাত আই। ভাত খাওয়াত গিয়া বইতাম পারি না, ভাত খাওয়াত বলে টানিয়া লইয়া আইও। এই, মিছা মাতস কেনে, হ্যাঁ? মিছা মাততাম আমি? আমারে কইলে আমার লগে থাকিয়া থাকিয়া আমার টেকনিক শিখতে। কিতা টেকনিক শিখলে রে তুই? তুমার টেকনিক শিখলে তো লস অইবো, আমার টেকনিকে চলো। বস। ওবা, এগুর লগে মাতিয়া লাভ নাই, বুঝছো নি? ওই। দেখার গিয়া হুনো বা, কি ফিটলার বাচ্চা ফাতলা ফুয়া। যুদিন আমার বাড়ির কান্দা কান্দা তুমার দেখি, টেং টুং বাড়িয়ে ভাঙ্গিলি। যাওগি বাবা, যাওগি। এই, তুই যাস না কিতা? এই, তুই কার দেখাত না কিতা? না, তুই কার দেখাইতাম আমি? টাস করি মারমু, খানারি পড়িয়া। বাদ দেও, আমার লগে যাও, যাও। চিনস নি? আমার লগে থাকে বা। বাতি যা, যাই। যাও, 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 তুমিও পান খাইতে রইছো। ও যে খা দেখছেন, ভিতর জ্বলিয়া আঙ্গার অইছিল। আঙ্গার অইছিল। আমি তুমারে বুঝাই। বুঝাও। ওই যে মনে করো, গ্যাসর চুলাত যুদি একটা ডেগ রাখি দেয়, কত সময় থাকলে কিলা জ্বলিয়া গন্ধ ধরে দেখছেন, ভিতর ওলা একবারে ফেরতর লাখান অইযিবো। এ বেটা, এই, আমি সিগারেট খাই করলে নিষেধ, এ বেটায় পান খাই করলে নিষেধ। দুনিয়াত আইছো কিতার লাগি মেহালা? কিতার লাগি? দুনিয়াত আইছো কিতার লাগি? কিতার লাগি? গেলে কি আর আইতে পারবায় নি দুনিয়াত? আইছো আনন্দ ফুর্তি করো, গান গাও, বুঝছো? দুনিয়াটা মস্ত বড়। ওবা, আগামীকাল বাঁচবে কিনা বলতে পারো? খাইতায় তো বালা কথা, কিন্তু বালা বুরা দেখিয়া তো খাইতায় না নি। দূর, কুফার কুফার। তোর লগে মাততে পারতাম না। আট, কবাই দিয়া। আট। আট। বেশি মাতিস না। আমার টেকনিক লইয়া চল, ভবিষ্যৎ তোর ভালা অইবো, বুঝছো? দুশমনরে অইতা বেমার দিও না রে আল্লাহ। দুশমনরে অইতা বেমার দিও না। ও কিতা অইলো আমার দামান্দর? ভিতরে ইনজেকশন অইয়া লিভার ক্যান্সার অই গেছে, ও রত্না। লিভার ক্যান্সার না, লিভার ক্যান্সার। মাতিস না, ও রত্না। বাবা, রত্না কে গো বা? মারে বলিলি সতনি, মাথা যাইলে যাইবা আমার। দামান্দর কিতা ধরা পড়ছে জানো? কিতা ধরা পড়ছে? দামান্দর কিতা ধরা পড়ছে জানো? আরে আল্লাহ, না কইলে আমি বুঝবো ও কিলা? বুয়ার পান খাইতে খাইতে ভিতরে অইছে ইনজেকশন, আর ইনজেকশন অইয়া লিভার ক্যান্সার অই গেছে দামান্দর। ও মাইজি গো, মাইজি, কিতা বুঝে কান্দিরায় তুমি? লিভার ক্যান্সার গো, আর ইনজেকশন না, ইনফেকশন। ও আল্লাহ রে, আমি কিতা হুনলাম? আমার দামান্দর অত বড় বেমার আল্লায় কিলা দিলা? আল্লায় আমার দামান্দরে সুস্থ করউক্কা। ও মাইজি, তুমি ইলা রেলগাড়ি দৌড়িয়া দোয়া করলে অইতো না। ফরজ মাইজি পড়িয়া আল্লাহ কাছে নামাজ পড়ে দোয়া করো, তুমার দামান্দরে বালা, বালা করতা আল্লায়। জানো নি গো মাইজি, ডাক্তার নিন কিতা কানাকানি করছে না নি? গুলাম বাচ্চা তে তুই কো। বুঝছস নি গো রত্না? ডাক্তারে আমারে ডাকিয়া কয়, "মুরব্বি, ওদিকে আসেন।" আমি কইলাম, "বাবা, কি?" কইলো, "তুমি রুগীর কি হও?" আমি কইছি, "রুগীর হও।" কিতা কইছে ওখান কও না কেনে? আল্লাহ, হুনতে? বাদে উঠিয়া কয়, নানি কানাকানি করিয়া তারা উঠিয়া কয়, "তুমার রুগীর অবস্থা ভালা নায়, তুমার রুগী পান গুয়া খাইতে খাইতে ভিতরে ইনজেকশন অইয়া লিভার ক্যান্সার অইছে।" Infection, infection. তুমার মা টুল্লি, আমারে কইতে দে, আমারে কইতে দে, আমার দামান্দর অবস্থা খারাপ, ভিতরে লিভার ক্যান্সার অইছে। ওই দে, ওই দে, আস্তা বড় ভাই। ওই দে, ওই দে, বেটার ওই দে, ওই দেখ নি বেটার বেমার ধরা পড়ছে। ওরে বাবা, আমি তো ইখান পরিষ্কার না দেখরাম। ওই পরিষ্কার তুমি বুঝবা, তে তুমি ডাক্তার অইছিলা না কেনে? ডাক্তারে কানাকানি করিয়া কলম কামড়াই কামড়াই আমারে কইছে, কয়, "রুগীর কি অর?" কইলাম, "রুগীর অর।" বাদে আমারে দেখরা, ওই দে, কইলজা দেখুন, আস্তা কইলজা কালা। আস্তা কইলজা কালা, ও ভাই, তাকি গুয়া খাইছে, খাইছে, অনর মাঝে লিভার কাল। আল্লাহ মাবুদ, তুমি যেলা মাতরা নাই লাগে, তুমার কুন খুলিয়া তুমি আমারে দেখাইলিবায়। তাড়াতাড়ি করি ফুড়ি বাড়িত যাও, যাইয়া দামানটা লইয়া ডাক্তার দেখানোত যাও। ওই গো মাইজি, আমি কইছি না নি, এরে বাড়ি মুখে না গিয়া না নি। আইও আফা বাড়ি গিয়া না নি, তে আফানিরে গিয়া কই না নি, না? তাইন চান্দর বুন্দায় তুমারে দেখতা গো মাই, বউরে দেখিয়া না গেলে তানর পেটর ভাত হজম অয় না। কুন কিতা জানো নি? কইরা দুঃসংবাদটা আগে আমার বউরে দিয়া যায়। ও ভাই জানো না। দূর গুলাম বাচ্চা, দেশা সংবাদ হোক, আগে ঘরর বউরে জানাইতা। আমি যাই, আমার দামানরে কুন ব্যবস্থা করা লাগে, আমি অখান বুঝা লাগবো। আমার দামানরে মাইজি গো, বাবারে টাউনো যাইবার দিও না। কেনে বেটা, কিতা লাগি? ও রিপোর্ট আনতে তুমি কিতা করছো জানো নি? কিতা করছো? কোস্টারে উঠছি মাত্র এগু সিট পাইছি। আমি এক সিট পাইছি না নি, তান উড়ে আমি বইছি, আর মাঝে বেটি কইছে জুয়ান বেটি। উঠি গেছে, উঠে বেটিরে সিট দিলাইছে, আন্ডা খাড়া অইয়া গেছি টাউনো। বালা করছি। বেটিরে দেখতে হুরা আমার মাইজির লাখান অবিকল। মাইজির লাখান লাগছে। বলে জুয়ান আছলা নি তুমার মা? ওই সে আইয়ো, আইয়ো, বাপরা আইয়ো, আমার জান নাই জানো, মুকামো বাত্তি জ্বলে নিবে। যাও, সকাল বাটে আইয়ো। ওই, আয়। আইয়া আমার খবর জানাইও। আমার দামান্দর কিতা অইলো রে? আমার দামান্দর কিতা অইলো রে? ক্যান্সার অই গেছে। তোর ক্যান্সার না বা। ক্যান্সার অই গেছে, লিভার ক্যান্সার। রে বা, 100 দিন না করলি। গুলামর বুয়া, অত পান খাইস না। অত পান খাইস না। মাই, পান থাকি জর্দা বেশি। জর্দা বেশি, চুন বেশি। আইজো মরা মরলে ক্যান্সার অই গেছে আমার দামান্দর। আর ভালা লাগে না, তুই তো একটা মা। ইয়া মালিক, জান নাই জানো, জান নাই জানো, কাবা বাচ্চি জ্বলে। ইয়া, ভাই, দেবে, আমি চলে যাই। বাবা, বাবা, বাবা। ও বাবা। ফান জ্বালাই, বাবা। ও বাবা, দেখো। তোর তো একবারে ঈদ অই যা, তোর তো হুর্তি, তোর হুর্তি। আমার দামান নাই, আমার দামান দশ শরীর নাই। আরে ভাই, আর কইস না, ও রিপোর্টারাত গেছলাম, ওই তো আমার দামান্দর কি মোটা বর, ও অনর ভিতরে লিভার ক্যান্সার অই গেছে। দূর, লিভার ক্যান্সার বা। আচ্ছা, লিভার ক্যান্সার। আবার কয় কালচার, ক্যান্সার কয়। লিভার ক্যান্সার অই গেছে, হাছাউ কইরা নি বে? ওরে ভাই, ওই দেখ, ওই দেখ, আস্তা লিভারর ছবি তুলছে ডাক্তারে, ছবি তুলিয়া ও অনর ভিতরে, অনর ভিতরে লিভার ক্যান্সার অইছে রে ভাই রে। কোন ঔষধ ঔষধ দিছে নি? ঔষধ কইছে পান খাইতে খাইতে বুলে ভিতর বসাইছে। চুনে জর্দায় মিলাইয়া খাইছে না নি, তাই বুলে অনর মাঝে জাগা জুড়িলছে, অইয়া বুলে ওলা লত বান্ধিলিছে। দূরে বাবা, তুমিও কুন্তা বুঝো না। তাইন সাদা জর্দা খাইতে খাইতে না নি, ডাক্তারে কইছে এখান পচা ইনফেকশন অই গেছে। ওই যে, এই যে তা করো, তা ভিতরে ইনজেকশন অই গেছে। ইনজেকশন না বা, ইনফেকশন। আল্লাহ, খালি মাতে, খালি মাতে, ওই ভুল কও কেনে? আচ্ছা, দেখি, দেখি, দেখি। ওই দেখ রে ভাই রে, ওই যে আস্তা বর। ওই যে ও আস্তা বরের মধ্যে অনো স্লিপ, অনো স্লিপ, ও অনর মাঝে সমস্যা, খালি ওই যে ইটা খালি জর্দায় কালার বানাইছে, জর্দা। ওই, ওই, জর্দা খাওয়া কস না কেনে বাদ দিত? না, আমার না, না। বেটারে ভাত না দিলে গুয়া দিলে ওকে খুশি অয়। ও যা তার মা, আমি কইছি, অখন আমার বিড়ির কিতা অইব? না, না করছি, গুয়া খাইস না, গুয়া খাইস না, গুয়ার চলা থাকে বেটার লগে, গুয়ার চলা, গুয়া খাইয়া শেষ হউত করলো। অখন যে তার জীবন নষ্ট, জীবন নষ্ট, বরবাদ অই গেছে। ডাক্তারে যে সুন্দর কয় নানি, আপনারা তান্ডে হুনাইন না জানো, জিবরাত খাবার পাইছে বা ডাক্তার অকলে, খালি তারা কানাকানি, কানাকানি কিতা করে। অখন ধরা পড়ছে ভিতরে ইনজেকশন অইয়া লিভার ক্যান্সার অই গেছে। আচ্ছা, এক কাম কর, অখন তোর দামান মনাইরে লইয়া ডাক্তারর গেছে যা, গিয়া দেখ কিতা কয়, ঔষধপত্র বালা বালা খাবা, খাবাইলে কমি যাইতো তো পারে। ওই রে ভাই, দেখি দোয়া করিস, আর আমার দামান্দে যদি কুনুদিন কুনু ভুল ত্রুটি করিয়া থাকে, মাফ করি দিও, বুঝলাম না, আমার দামান্দর কম করি। আরে, আরে, মরলে না নি যাইও, না নি জানো যা, তারা আপনি চিনি খাই আইবা। ও লক্ষ্মীর ঘরর ও লক্ষ্মী, ও লক্ষ্মীর ঘরর ও লক্ষ্মী, ও লক্ষ্মীর ঘরর ও লক্ষ্মী, ও লক্ষ্মী। তুই তোর দামানটা লইয়া ডাক্তারো যা। দোয়া করি। আচ্ছা। আরে গোপাল, আরে গোপাল, কিতা অইল রে? ও দামানে কিতা অইল? না, না করছি। গুয়া খাইস না, তুই যে মাই আমার কাছে লাগছে বেটা, যে বাটে গুয়া দেবা খাও। গুলামর বাচ্চা। না বা, ওই তো, ওই তো, ভাই, কুকিজর বাড়ি বিয়া, ও, কবাতর বাচ্চা, কবাতর বাচ্চা, আমার দামান মরি যাতা যাই, আইও এবার। দে, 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 দামাইলে বাবা। এ রে। এ বাবা, কুকিজর বাড়ি বিয়া বা, দামাইলে বা। ও মাইজি, সুমনা, ও সুমনা, সুমনা গো। আব্বা। ও সুমনা। কিতা অইছে, কান্দো কেনে? ও নো, লেখিয়া দিছে কিতা, ওই দেখো। আম্মার কিচ্ছু অইছে নি? আমার দামান কই? তাইন তো ঘরো নাই। আয় রে কপাল রে, ও দামান রে। আব্বা, ইটা কিতার রিপোর্ট? আমি তো ইটা কুন্তা বুঝি না। কিতা অইতো? জামাইরে যেন ওতে খানি জর্দা দিয়া গুয়া খাওয়াও, যেন কাম বাড়াইছে জামাইয়ে। কিতা অইছে আব্বা? আমার দামান্দর বড় বেমার অই গেছে। বড় বেমার, কিতা বড় বেমার? মাই গো, ওই দেখো, ওই দেখো আমার দামান্দর আস্তা লেবার। অনর মাঝে ইনজেকশন অইয়া লিভার ক্যান্সার অই গেছে গো, মাই গো। কিতা, কিতা, কিতা? দূরে, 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 তুমি বুঝাইয়া কইতা পারো না বাবা। তোর দামানর লিভার ক্যান্সার অই গেছে। আস্তা পেটর ভিতর গো বাবা, ইনফেকশন অই গেছে। ও আল্লাহ গো। কান্দিয়া লাভ নাই, কান্দিয়া লাভ নাই গো। ইটা আল্লাহ করে কিতা অইবো? তোর খাইছলে তে, দেবে করি জর্দা দিয়ে গুয়ার লগে। আমি কোন সময় জর্দা দিলাম? তুই দেখ না নি, আমি দেখছি না নি। অখন কান্দি রে। ও মা, আর কান্দিও না। আল্লাহ, আল্লাহ করো, আল্লাহ ছাড়া কুনু লোক নাই। অখন আমার দামান কই? কে বাজি? তোর জামাই কই? সকালে কিতা পান খাইয়া বাড়ি গেছলা নি? ওই পান খাইয়া বাড়ি গেছইন, পানদান লইয়া গেছইন লগে। ও, সোনারে, আখারি খাইলউক্কা, খাইলউক্কা আখারি রে। ওই লক্ষ্মী, মাত মাতিস না, মুখ বন্ধ কর। ও বেটি, হিগুরে কুদাইস না, হে আছাও কর। পান জর্দা গুয়াক করি করি খাবাই খাবাইয়া দামানরে থইছে টাটা বালাইয়া। তুই আইছত, তুই মন্তাজ আলীর ফুড়ি, তুই একটু সিস্টেমে খাবাইতে আছিল না আমার দামানরে। ওই যে ভিতর মাঝে ইনজেকশন অইয়া লিভার ক্যান্সার অইলো। খালি ভুল কর, লিভার ক্যান্সার বা। ও একটা, ও একটা, ও দামান। তাইন আমার কথা হুনইন না। আমার দামানরে ডাক তো, আমি শেষমেশ দেখিলাই। ঘরো নাই, নাই, বাইরে গেছইন সকালে। বারে ইয়া আইবো না নি, পান করে লইছে লগে না নি? ওই, ওই। লইয়া গেছে নি? আও দোকানে যাই, আব্বা। ও ভাই, আয়। আল্লাহ, আল্লাহ, ভাই, আমার দুলাভাইরে দেখছো নি? একটু আগে আমরার লগে দেখা অইছে। ও পুত, আমার দামান দেখছো নি? দেখছি রে বা তালই, একটু আগে তার লগে আমরার দেখা অইছে। আচ্ছা, কান্দো কিতার লাগি, কিতা অইছে কও চাই আমরারে? ও বাবা রে, কিলা কইতাম রে, ও বাবা, ডাকাতি অই গেছে রে। বাবা, ডাকাতি অই গেছে, ভিতরে ইনফেকশন অই গিয়া নানি, লিভার কালচার অই গেছে, লিভার কালচার। মাবুদ, লিভার কালচার নায়, লিভার ক্যান্সার অই গেছে, ইনফেকশন অই গেছে। আমি কতদিন না করছি তানরে, পান খাইও না, পান খাইও না, আমার কথা হুনছইন না। ও আল্লাহ। খালি অখন করি হুনছো না, হুনছো না, তো কুনু গুয়া থাকি নু তুই জর্দা বেশি দিতে, অখন মিলাই দেখি নি। ইগু আমার দোষ নি। বন্ধ করো, বন্ধ করো গো মাই, তুমি তাইন অলা বাতর লাখান বেটারে খাবাইছো, বাতর লাখান খাবাইছো। লও খবর, দেখছো নি? আমি কইছলাম নি খালি যে সিগারেট খাইও না, খাইও না, কমাইয়া খাও। অতিরিক্ত যে কুনু জিনিস খাওয়া ক্ষতিকারক। অউ যে মনাই ভাইয়ে পান খাইছইন, পান খাইয়া যে অখন ভিতর পচাইলে, ইটা তো আগে কইছলাম বা আমি, আমার কথা হুনো না তুমরা, আমারে আরো চিল্লাও। আমিও ভুল করলাম রে ভাই, সিগারেট খাইয়া কেউ আমারও লিভার পচাইলিছে। বাবা রে, সময় থাকতে আয়ু কমাইও না, ইতা খাইও না, ইতা খাইও না, শেষ, নাইলে আমার দামান্দর লাখান বরবাদ অইযিবায়, আমার দামান্দরে টিকানি দেয়, আমার দামান্দরে টিকানি দেয়, ভিতরে ইনফেকশন অই গেছে রে। জি, তালই বুঝরাম, খুব ভালা করি বুঝরাম। নেশা জাতীয় যে কুনু জিনিস খুব খারাপ, ইটার প্রমাণ অইলো আপনার দামান। তবা করলাম, আর জীবনে নেশা জাতীয় কুনু জিনিস খাইতাম নায়। ভালা ভালা জিনিস খাইমু, আম, কাঠল, লেচু, বুবি অতা খাইমু খাত। বাবা, অউ যে সিগারেট পান, ইতা খাওয়া তো আমরার লাগি খুব ক্ষতিকর। আমরা তো ইতা না বুঝিয়া খাই। বাবা। বুঝছি রে, বুঝছি। হ্যাঁ? অখন আমার দামান দেখছো নি? বুঝো, তুমার তানরে বুঝো, আমার দামান্দরে কানো কইলায় দেখছো? ওবায় গেছইন বা, ওবায় গেছইন। বাবা, তাড়াতাড়ি আও। আরে, তুমি জানি পাইলে কইও রে বাবা, আরে, আরে, গোপাল, কি বড় বেমার, হুনলেও ডর করে। বাবা, অউ যে আমি মাগনা পাইয়া খাই মাঝে মাঝে টেকা ছাড়া, অতা খাওয়া আমার ছাড়া লাগবো, আর না তো বিপদো পড়মু। না রে ভাই, আর জীবনে নেশা জাতীয় কুনু জিনিস খাইতাম না, তবা করলাম। আটো, আটো, আটো। আট, আট, আট। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। এ বেটা, আমি তোর বাপ, আমার সামনে সিগারেট খাইস না। সিগারেট খাইয়ার না তুমার। ও কিতা করলে? আমি তুমার সিগারেট খাইরাম না রে, অত বড় বেয়াদব আমি নায়, বুঝছো নি? হুনরায় নি, গাঁর মানুষ পান সিগারেট খাইয়া, জর্দা দি পান খাইয়া, কি অবস্থা? মররা, মররা, মরার পথে আছে। আমি চাই না তুমি বাপ মরতায় আমার সামনে। আমি টানাটানি করতাম নি তুমারে লইয়া পরে। এ বেটা, ই খবর তো আমি হুনছি। মনাইয়ে পান খাইতে খাইতে ভিতর জ্বালাইলছে। আমি তো রে বাবা পান খাইয়ার না, আমি সিগারেট খাই, আমার তো কুনু অসুবিধা করের না। অসুবিধা করের না নি? ওবা, অসুবিধা করতে কত সময়? আমি সাফ সাফা নিষেধ দিলাম, তুমি আর সিগারেট টিগারেট কুন্তা খাইবায় না, না করলাম, নিষেধ করলাম আমি। আচ্ছা রে বাবা, ঠিক আছে, আইজকু তনে আমি সিগারেট খাওয়া বাদ দিলাইলাম, কিন্তু তুমিও রে বাবা সিগারেট খাওয়া বাদ দিলাইতে অইবো। আমি বাদ দিলাইছি রে বাবা, তুমি আমারে কওয়া লাগতো নায়। যে মনাইর খবর হুনলিছি, আমার ভিতরে ডর হামাই গেছে। বাঁচতাম চাই সুন্দর সুস্থভাবে। হুনো, এখন তো নি আম, লেচু, বুবি, লুকলুকি, আনার, বুঝছো, কাঠল, অতা আনবায়, অতা খাইমু, পেট শান্তি, মন শান্তি, সবতা শান্তি। অততা যে কই রে, তোর কুন বাপে আনিয়া দিতো? 1 টেকা তো রুজি করে না, তুই রুজি করিয়া খাস না কেনে? ওবা, অলিমা ব্যাপারী নাম করা, টেকা পয়সার অভাব নাই। বাপ যতদিন জীবিত আছো, বাপের হোটেল আছে, খাইমু দাইমু, ফাই ফুর্তি করমু। এখন হুনো, মাইজে কইয়া দিছইন, বাজারে কুন্তা নাই ঘরো, মাছ তরকারি করে নিতায়, বুঝছো নি? আর টেকা 100 থাকলে দেও আমারে। টেকা উকা দেওয়া যাইতো নায়, মাছ তরকারি লইয়া যাইমু নে। যাইও। মানে আপনে কই যাইতা? আমি একটু চক্কর দিয়াই, একটু চক্কর দিয়াই বাবা। তুমার তো আর কুনু কাম কাজ নাই, চক্কর ছাড়া। আচ্ছা রে বাবা। কুনুখানো গিয়া দেখো না, নাইলে খেতরাম করতে পারো নি। আমি কার ফুয়া? অলি বেপারীর ফুয়া বা, বুঝছো নি? অলি বেপারীর ফুয়া, কুনু কাম কাজ করতাম না আমি, জমিদার, অলি বেপারীর ফুয়া। মরলে চিনবে বাপ কুন জিনিস, মরলে চিনবে রে। চিনমু রে বাবা, চিনমু। তুমি কি বাপ আমার? সুমনা, ও সুমনা, ডাকতে ডাকতে মরি যা, দরজা উরজা খুলিয়া বান্দি গেল কই? ও বাড়ি, ও বাড়ি, ও বাড়ি, ও বাড়ি, আস্তাটা দিন টই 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 করে। আমার যে ফান শেষ অর, ইখান তাইর মাথাত না। হে? কই গেল, কই আইলো, কিতা? এ সুমনা! নাই, ই দুনিয়াত তো খবর নাই। দুনিয়াত তো খবর নাই। যাও তো, যাও না, গিয়া বলো। ও দামান, ও দামান। সালামু আলাইকুম। ও দামান, ও দামান। কিতা অইছে আব্বা? আস্তা দুনিয়ায় তুমারে খুজিয়ার, তুমি নাই। কেনে, কেনে, কিতা অইছে? ও দামান, ও করো, ও করো। ই লিভার কিন্তু তুমার, আস্তা তুমার। বাপ কাছে। আস্তা তোমার লিভার। ওই তো মনাই মিয়া। মনাই মিয়া। আমার, ও যে আমি একদিন ডাক্তার দেখাইতাম, ওই দামান। রিপোর্টও কিতা আইছে? ডাক্তারে ওটা কইছে, ভিতরে ইনজেকশন অইয়া তোমার লিভার কালচার অই গেছে। আলচার নি, আলচার। ও, এ কইব নি। ইনফেকশন অইয়া নি, তোমার লিভার ক্যান্সার অইছে। ও দামান, দামান, ও দামান, ও ভাই, তো মোটরে, ও দামান, ও দামান, কেনে গুয়া খাইতায়, অত চুন খাইতায়, অত জর্দা খাইতায়, খাইয়া ভিতরে হারাইয়া যে, ওই যে তোমার লিভার কালচার অইলো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, আল্লাহ। আল্লাহ, কিতা হুনাইলে আমারে? আমি হুনছি ক্যান্সার রোগ অইলে আল্লাহ, আল্লাহ মাফ করতা, ইতা বেমার অইলে মানুষ বাঁচে না, আমার কেমনে অই গেল? আরো খাও, আ করি খাও, পেট ভরিয়া খাও। আফজল, ইটা কিতা কইন, বাসা নি? বাবা, কিতা তোমার হালানি নি না দাদা, তোমার লাগি ঢং করতে, তাইন ঢং কেনে তোমার? ও সুমনা, ইটা কিতা হুনি আমি? আমি কিতা হুনি বে? আমার জানো কিতা করে? কতবার কইছি তোমারে, পান খাইও না, গুয়া খাইও না, জর্দা খাইও না, চুন খাইও না, কে হুনে কার কথা গো? ও আল্লাহ, এখন আমি কম বয়সে বিধবা অইমু গো। ইটা কিতা করছো? তো কিতা আমি মরছি নি? আমি হুনছি গো, ক্যান্সার অইলে মানুষ বাঁচে না। ইয়াল্লা, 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 ইটা কইছ না। আব্বা, আব্বা, আমার কিতা করে? আমার লইয়া ডাক্তার যাও। ও আব্বা, ও আব্বা, আমার লইয়া ডাক্তার যাও, আমার কিতা করে? ভিতরে গেছে কিতা করে? আমি বাঁচতাম, আব্বা, আমি বাঁচতাম। বাঁচতায়, বাঁচতায়, দামান তুমি বাঁচতায়, নানি, পান খাওয়া ছাড়তে অইবো। জিন্দেগি লাগি ক্যান্সেল করতে অইবো, পান খাওয়া, জর্দা খাওয়া, চুন খাওয়া, তখন হয়তো কিবা তোমার এই জীবন ফিরে পেতে পারো। যে বাট্টা ডাক্তারে কইছে, আমার বুঝা গেছে, জান আসমানো গেছে কি বেটা? উঠা কথা ভিতরে উড়ে লিভার কালচার। ও আব্বা রে গো, আমি আর জীবন জিন্দেগিতে পান গুয়া খাইতাম না, আব্বা। তবা, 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 আব্বা। আল্লাহর কাছে মাফ চা। আল্লাহ, আমি আর জীবনে পান খাইতাম না। অখন তোমারে ডাকাত পেয়ে যাবো। বিষয় হচ্ছে কি জানো? আব্বা, আসো করে। ডাক্তারে ইটা কইছে, টেনশন করার কুনু কারণ নাই, পান খাইতে খাইতে তুরা আলসারর বান ধরছে। এখন থাকি ইতা ছাড়তে অইবো, আর যদি ছাড়ো না, তে ভবিষ্যতে ক্যান্সার ধরা পড়তে পারে। এর লাগি কইরাম চাইরাম নানি, তওবা করো আল্লাহর কাছে, আর পান গুয়া খাওয়া ছাড়িয়া অখন থাকি সতর্ক।